চুর, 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 চুর। ও আল্লাহ, তুমি হেফাজত করো রে আল্লাহ। আল্লাহ, তুমি আমারে হেফাজত করো। আল্লাহ, আল্লাহ, বেরিলিছইন দি। ও আল্লাহ। আগুয়া নে, কুনবায় গেল রে? কুনবায় গেল? ও বায় গেছে, ও বায় উঠিছে মনে হয়। দেখো চাই, দেখো, উঠলো নি? দেখো চাই। ও বায়, ও বায়, ও বায় উঠিব। আগুয়া চাই, আও চাই। না, ও বায় দিকে যাইতে পারে, ও বায় দিকে। আজান দিলাইছইন। নমাজখান শেষ করিলে আর ইলা সুবিধার জাগা অইন্য খানো গিয়া পাইতামও না। জাগাখান বালা আছে দেখা যার। নমাজ শেষ করিলে। মোবাইল রাখি দে। কিতা করতাম? বাঁচার কুনু উপায় নাই। ওদিকে একবার নামাজ পড়তে অন্য করতাম। এছাড়া আর কুনু লাইন নাই। আর কুনু লাইন নাই। ও ভাই, ও ভাই, ও ভাই। ও ভাই, ও ভাই, ও ভাই। দেখো চাই, কিতা শিয়ান চুর দেখায় নি, হ্যাঁ? ও ডুঙ্গা গুলো তো গেল, ভালা লাগি গেছে গিয়া। আমার টেকার ডুঙ্গা, ও। দেখি চাই, দেখি চাই। কিতা শিয়ান চুর, ও লাগিছে না, মাজো। ওই, ওই, ও টেকা আমার, ও টেকা। ও টেকা আমার ব্যাগ, টেকার ব্যাগ। এই ধরো, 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 ধরো। ধরো, চুরি করি না, মার করে। দম লাগো, দম লাগো। দম লাগো। এই, তুই ভালো কেন? ও, সব তো ধরো না, সব তো, ধরো, ধরো, ধরো। ধরো। বাড়ি কেন? বাড়ি জিকাইতে কিতা অইছে? আমার বাড়ি তো জকিয়ালা। কিতা অইছে রে বা? আমার টেকার ব্যাগ চুরি করিয়া নমাজো রাখছত। কোনো পরেজগারি দেখারে। আস্তে বাজু খেতে জানি আর ভাই, তোর নমাজো রাখছো না, ইয়া, ইয়া করে। কিওর টেকার ব্যাগ রে বা? আমি তো ইটা কইতাম পারতাম না। আমি তো নমাজর সময় অইছে, নমাজো লাগছি। টেকার ব্যাগ তো আমি কিতা, আমি কিওর টেকার ব্যাগ? ওই, তুই মনো করছত নমাজো লাগি গেছত, আমরা চিন পাইতাম নায় তোরে। দাদা, দেখরায় নি কত বড় চুর, চুরি করি লইয়া আইয়া অনো আইয়া নমাজ পড়াত লাগি গেছে। ধরো ওগুরে বান্ধো। আমি বালা মানুষ রে বা, আন্দাজি তোমার যেন ভুল অর। ওগুরে কিছু ফিটো এর বাদে তোমার যেন দেখাত ভুল অইছে মনে কয়। আমি বালা মানুষ। আল্লাহু মালিক। হ্যাঁ? ইনো কিতা অইলো? ইনো মানষে কিতা করে? মার, মার, মার। খাও। দেখি রে বা, দেখি, দেখি, তুই আদম। ওই, বাউ, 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 তুই আদম লো, তুই আদম লো। ইমান যে মারো কিতা লাগি? ও দাদা। চুর দাদা। হ্যাঁ? চুর ইগু, চুর, টেকার ব্যাগ চুরি করি লই আইছে। ও দাদা, আমি তো আমার চিন্তা। ও, ও। আমি চুর নি কইন তুই চাই। ইনো কিতা বেটা? আমিও তো নমাজো লাগছি। আই আমারে ধরিয়া কইন আমি চুর, আমি বুলে চুরি করছি। আর তো ফিটিতরা খালি। আমি কই আর বালা মানুষ, বালা মানুষ, একটা মানষে আমার কথা হুনরা না। আপনে তো আমারে চিনরা, কউক্কা চাইন। আমি না, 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 ইগু চুর। না, ইগু চুর। চুর, ইগু মারিয়া বান্ধে টানা দিতাম। মারো, আরবার মারো। যদি আইজ ব্যাগ ইনো থইতাম না, ই যে টিমে বেরিয়েছিল আমার হাড্ডি গুড্ডি চুরি করিলিলা অনে। দম লও, দম লও। দম লও, দম লও রে বা। ও দাদা, তুমি ও মানুষগুনতরে কও আমি চুর নি। তো দম লাগো রে বা। ও দাদা, দম লাগো। আমরা বাড়ি এখানে আমরা চিনলাম না। আমরা আতে গুড়া চুর ধরছে, টেকার ব্যাগ তা দারো ভাই, ফিলা কিছু না মাতো। দাদা, আপনারে চিনলাম না, আপনে কিতা লাগি খালি একটাই রে গিয়া? চুর মারতে দিতেন না। আপনে কে? আপনারে চিনলাম না, আপনার বাড়ি কানো? ধরো। মারি মারি তামা খাইয়া যাও। আরে, আরে, আমি চুর না রে বা। আমি চুর না রে বা। আমার মাত হুনো কুয়া। এরে আমি চিনি। এ আমার গ্রামর মানুষ। আমি আইছলাম আইজ তুরা কামে। আমার গ্রামর মানুষ। এ মানুষ খুব আমলি মানুষ। এ পাঁচ ওয়াক্ত নমাজ পড়ে। কুনু নমাজ ভাঙাতে নাই মানুষটা। এ খুব বালা মানুষ, বুঝছইন নি? আপনে কিতা কইন হে নমাজি? আমরা কুদায় লইয়া আইয়ার? হে জানো খাইতো করিয়া। ও টেকার ব্যাগ তো নমাজ আই গেছে। আর টেকার ব্যাগ তার ধরো হইছে আইয়া। তো হে চুর। দাদা, আপনে কিতা কইন? আপনার গাঁওর মানুষ, বালা মানুষ। আর হে বেটা চুরি করি আইয়া নমাজো লাগি গেছে, তারে আইয়া আমরা আতে গুটাই অনো ধরলাম আইয়া। এ অত বালা মানুষ কিলা অইলো? তারে ধরি নিবা করিয়া হে নমাজো লাগি গেছে। অইতো নায়, তানরে থানাত নেওয়া লাগবো। কিতা রে বেটা, হাছা নি রে বেটা? তোর তো জীবনে চুরি চারি হুনছি না। কুনুদিন হুনছি না, অউতেই বড় অইছি, আমরা হুনছি না। যাই যাক, তারে তুই চুরিত লাগি গেলে, ইটা হাছা নি কছাই? না চাচা, ইটা কুনুদিন হুনছইন নি কইন চাইন? আমি তো যাইতাম দোলছড়াত। দেখলাম নমাজর অক্ত অই গেছে, জোহরর নমাজ কইলাম পড়িলাই অনো, উজুও আছে। নমাজ পড়াত লাগছি, আখতা আমার পিছেদি হুনলাম চর চর শব্দ। এরপরে আমি সালাম ফিরাইয়াও তাইন তাইন আমারে কইন, "চুর, চুর, অউ চুর, অউ চুর।" অউ তো আমারে মাইরধর করা লাগাইছইন। আর যেতা মনে ধরে উচ্চ বাচ্চ মাতিতরা। আমার তো জীবনেও চুরি কিতা কইতাম পারতাম না। আপনে তো সব সময় চিনতরা। ও দাদা, আপনারা কুয়া। ইটা এই তোমার চুরর কত বুদ্ধি। বুঝছইন না নি? চুরর বুদ্ধি, হে চুরি করিয়া নমাজ লাগি গেছে। এই রশি আনো, বান লাগাও। এই রশি আনো। রশি আনো, বান্ধো। খেছো। বান্ধো, বান্ধো, বান্ধো। না রে, না রে। বান লাগা, বান লাগা, বান লাগা। আরে, আমার দুকান মাত হুনো রে বা। বান লাগা। আমার দুকান মাত হুনো, বান্ধিও না রে বা, আমি চুর না রে বা, আমি চুর না। তুমি ফিল নি? আমি বালা মানুষ, আরে দাদা, মানুষ রে। তান দুকান মাত হুনি যাই। কিতা কইতা? ই কিতা কও চাইন রে বেটা? আমি তো নিজে নিজরে বিশ্বাস করতাম পারি না তুই চুর। আসলে আমি আবার কইয়ার, ই মানুষটারে আমি জীবনে চুরি হুনছি না। আমার গ্রামর মানুষ আর কি, হুরুতাই বড় অইছে, কুনু ইতা চুরি হুনছি না। আইজ যে বেটা কিলা চুরি করিলিলা ইয়া কছাইন, হ্যাঁ? আমি তো, আমার আর আখলে কুলার না, আর আমি কুনখান বিশ্বাস করতাম, কুনখান করতাম না। তাইলে আপনারা যেখান করবা করউক্কা, আমার তো কুনু অসুবিধা নাই। আপনারা আতো গুটাই পাইলিছইন। ও বাবু তো চাই, আপনে বিচার করতা নায়। অউ দেখউক্কা, আমার টেকার ব্যাগ। দেখিছইন? অউ আপনে বিচার করবা। অউ টেকা কুনু ব্যাগ তার দ্বারা পাইছে ইয়া। আপনে বিচার করউক্কা জিনিসটা। আতে গুটাই পাইলিছইন? জি, জি, অয়। হে নমাজো আইতা, তার ঘরো পাইছে ইয়া। হে উদি ফির, ইটা তার দ্বারা কি? চলো, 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 চলো। আমার এখান মাত হুনো রে বা, আমি, আচ্ছা, উবাও নি ভাই, আমারে জানে মারলেও মারিলাইবা, আমি এখান, আমি এখান এই কথা দিও। দেখো, আপনারা কিন্তু ভুল করতা উঠতেন। ও দাদা, আমারে থুড়া বাঁচাও রে বা, তান তানরে আপনে থুড়া বুঝাউক্কা। আমি বালা মানুষ রে বা, আমি জীবনেও ইতা করছি না, ইতা কইতামও পারতাম না। আমি বালা ভাই নমাজো লাগছি, কে কিতা করিয়া গেল, কইতাম পারতাম না। এ, দান কিতা খাইতা? দান কিতা খাইতা? চল, চল, চল। নিবায় রে বা, নিবায়, নিবায়, দম লাগো, নিবায় রে বা। কিতা অইছে? এখান কাম করো রে বা, কিতা করতাম রে বাবা, আমি তো কুনু লাইন পাই না দেন। আমার বালা মানুষ আমি জানি তো, কিন্তু আইজ চুরি খান করলে কিলা? তুমি এখান কাম করো। হ্যাঁ। আমার মার গেছে ফোন লাগাও। লাগাইয়া কও আমার বালা বাড়ি তারা চুরির ধরি আনতে দি আমারে উতা করতরা, অপমান করতরা। বুঝছি, তোর মারে ফোন করি কিতা করতাম রে? তোর মায়ে কিতা করতা? ফোনে তোর মায়ে ছুটাই দিবা নি, ইয়া কছাইন, হ্যাঁ? ইতা তো আমার জাতে কুটা পাইছইন, তোর মায়ে কিনা ছুটাইবা? আপনে ফোন করউক্কা দাদা, আমার মা ছাড়া আর আমারে কেউ বাঁচাইতে পারতা না, কারণ আমি ঘর থাকি বারই আওয়ার সময় আমার মার লগে বউত বড় একটা অন্যায় করিয়া আইছি। এই বেটিগু মরতো না, আর আমারেও শান্তি দিতো না, আর আমার উড়তা মুড়তা কুন্তারেও শান্তিতে থাকতে দিতো না। ইতা কিতা লাগাইছো ঘরো? এ? তুমি কিতা তাইর লগে ঘরো খেট খেট ভাত দিতায় না নি? আর শান্তিতে আমারে থাকতে দিতায় না নি? আরে বাবা, আমি তোর বউরে কিছু কইছি না। আর প্রেম দেখাইও না, প্রেম দেখাইও না। এক তিলি করি শান্তিতে থাকতে দেও না। আরে বাবা, তোর বউর কথা হুনিয়া কত অত্যাচার আমারে করলে। আমি যাইমু গাঁত খররে পাইলে গেনা করি আনমু। গাঁত কই যায়? আমি বাড়ি হ্যাঁ? আমি জানি না নি, আমি ঘরো থাকতেও তো দেখি আমার বউর লগে তুমি খালি নানান দিবি নানান দি মাতো আর ইয়ে করো। গাঁওর মানষর গেছে যাইতায় নি, তে বালা করি যাইবা দম লাগো। হ্যাঁ? ইয়ার যাও, গাঁওর মানষর গেছে যাও। যাও, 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 গাঁওর মানষর। যাও, গাঁওর মানষরে গিয়া বেশ করি কইও। বেশ করি গিয়া কও, গাঁওর মানষরে গিয়া কও। গাঁওর মানষরে গিয়া কও। কই গাঁওর মানষরে? যাও। বাড়িত থাকি, বাজার থাকি। মারিলাইলো রে, ফুয়া মারিলাইলো। কিন্তু তুই রাইত থাকে, তার ইবা দিয়া মারিলাইলো রে, মারিলাইলো। আল্লাহ। হোটেল বাড়িত দিছি দিলা, বাড়িত দিয়া। আল্লাহ, তুমি তার বিচার করো, আল্লাহ। ও এখন বুঝছো নি দাদা? ও অখন করিয়া আইছি আমি। আমি তোরে বউত বুঝাইছি, আর গাঁওর মানষে বুঝাইছে যে বউর কথা হুনিয়া কুনুদিন মার উপরে অত্যাচার করিস না। তুই তোর মারে বউত জুলুম করছত, আমরা বউত বুঝাইছি, তুই আমার বুঝ মানছত না কুনুদিন। কিন্তু আজকে দেখছত নি, ইখান ঠিক আছে, তুই পাঁচ ওয়াক্ত নমাজ পড়স, সবসময় নমাজ ভাঙ্গা দেস না, কিন্তু তুই তোর মার উপরে জুলুম করস। ও দেখছ নি আজকে, যে তুই মনে করস আমি নমাজ পড়মু, আর আমি বিপদ আপদ থাকি বাঁচি যাইমু, আমি বাঁচি যাইমু, ইলা কিচ্ছু নাই। যদি মা বাপ রাজি খুশি থাকইন না, তে জীবনে তুমি বেহেস্তো যাইতায় পারতায়, দরজা বন্ধ থাকবো। যদি মা বাপ রাজি খুশি থাকইন না। আর মা বাপর বদদোয়া আর অত জলদি লাগে, দেখছত নি? তুই করে, তোর মায়ে এক বদদোয়া দিছলা, ওই এক বদদোয়ার কারণে বালা বালি ফাঁসি গেছত। বুঝাইছত নি? আজকে কেন বুঝাইছত নি? হ্যাঁ? আরে বউ কিতা জিনিস রে? বউ তো সাধারণ এক বেটি রে। ইলা এক বউ ছাড়ি দিলে এক 10টা বউ আনতে পারবে, কিন্তু এক মা যদি যায় দুনিয়া ছাড়িয়া, তার জীবনে মাফ অইতো নায়। বুঝছত নি? তোরে বউত বুঝাইছি, তোর মার উপরে জুলুম করিস না। আল্লায় দেখছত নি, সবটা সহ্য করতা পারইন। যে সময় সন্তানে মা বাবারে উপরে আঘাত করে, মা বাবার উপরে জুলুম করে, আর মা বাবা যদি আবার উফ কই আল্লার গেছে কইন, আল্লায় লগালগ ধরিলাইন। তোর মায়, তোর বাড়িতে বাড়ি আইতে কইছলা, "আল্লাহ, তুমি বিচার করিও", আল্লায় তোর কানো ফাঁসাইছে। বুঝছত নি? ওই এখন তুই তোর মার গেছে ফোন করতে, আমি ফোন ধরি, তুই মারে ফোন কর। বুঝছত? হুনো। আপনে ই লাইগে লাইগে ওয়াজো। ইনো ওয়াজো তাইছে নি? ইটা মুই দেখবা। হেই, চুর ধর, চুর ধর, চুর ধর। আরে, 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 বালা মানুষ রে বাবা, দিবাই। বালা মানুষ। লইয়া যাও, লইয়া যাও। তো দমলো। আমি কোনো সার্টিফিকেট দিয়ার না। দিবাই। মানুষটারে মারে কেউ ফোন করিল। ইটা আরে ভাই, ম্যাজিস্ট্রেটে মানুষরে ফাঁসি দিবার সময় তার কথা আর হুনে। তখন তো হুনলে কুবো। আতে করে ধরলাম যাই, ইনো আর আপনে কিতা তোলা দমলো, ভাই, দমলো। রিং করে মাতো। দেই তুই, দে, ও মাত, মাত, মাত। বিবিও, তোমার ফোন আইছে, চাচায় ফোন মারছইন। হ্যাঁ? হ্যালো। হ্যালো। জি, আসসালামু আলাইকুম। ও আমার অনো বালা বালি, আমি নমাজো লাগছি আর কে বেগ এগু রাখিয়া গেছে, আর এখন মানষে কইন আমি চুরি করছি। ও মাই, তুমারে মনো অয় ইয়ো করায় বদদোয়া দিছো, তুই আল্লার গেছে দোয়া করো। মানষে আমারে ছাড়রা না। ও কইতা থানাত দিলাইতা। আহ, তোর কেমন মারছইন রে? ও আল্লাহ, আমার বউ বাঁচাও রে বা। মাই, আমি চুরি করছি না গো। কই যাই কোনোদিন আমি চুরি করছি নি? তো তুমি কুনু বদদুয়া দিছো মনে অয়, আল্লার গেছে লাগি গেছে। আল্লাহ, আমি না জানিয়া বদদুয়া দিলাইছি। আল্লাহ, আমার ফুয়াগুরে বাণিজ্য তনে বাড়ি করার চাও। ইস রে, মানুষটায় তো কইছে পাঁচ ওয়াক্ত নমাজ পড়ে। কিতা করতাম, অত মাইর মাড্ডা। এক কাম করি, আমি যাইগি সামনে গিয়া আমি ধরা খাইলাই। আমরা তো চুর, সমানে চুরি করিয়ার, মাইর খাইয়ার, থানাত যাইয়ার, ইটা আমরার লাগি কিচ্ছু নায়। আর বালা মানুষটা যেন মাইর খার, পাঁচ ওয়াক্ত নমাজি, ইটা জারের না। যাইগি, আমি গিয়া কই দেই আমি চুরি করছি, ইটা বদদুয়া লাগি যিবো, আল্লায় ধরিলিবা। দোয়া করো রে বা আমারে, অতখান থাকি আল্লায় বাঁচাইতা। জি আচ্ছা। এই চলো রে। চলো। আমরা যাবো, আমরা যাবো। ও আচ্ছা, এখন কিছু নাই। আর হাত দিও না রে বা। মানুষটারে ছাড়ি দিন, মানুষটা চুর না। এই, তুই কি ওখান থেকে আইলে? যা, তুই তো যা। তুই তোর সিনিয়র মানুষ, তুই তো তুই। এই, চল, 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 চল। লইয়া যাই। তুরা দম লউক্কা, তুরা দম লউক্কা, হুনউক্কা মানুষটা কিতা কয়। হুনউক্কা। ও সাই। দাদা, ই চুরিখান তাইন করছইন না রে বা। চুরিখান করছি আমি। আর বাদে আপনারা যে আমার খড় ধরছলা, আমি কুনু কুল না পাইয়া তানরে নমাজো দেখছি। দেখিয়া কইছি, "অউ একটা লাইন।" অউ তানর দ্বারা আমি ব্যাগটা থইয়া আমি গিয়া লুকাই গেছি। আর অউ আপনারা তানরে ধরিয়া মারধর করতা। চুরি আসলে আমি করছি। হ্যাঁ? ও বা, চুর তো দিকে এখন ও বেটা। ধরো এরে। আচ্ছা, আমারে ধরছো ঠিক আছে, অউ ভাইরে ছাড়ি দেও। আর আমারে মারো ধরো, জানে মারিলেও, আমরার জানর লগে মায়া নাই। আর থানাত দিলেও দেও, অউ ভাইরে ছাড়ি দেও। ছাড়ো রে, এরে বান লাগাও। এরে বান লাগাও। বান লাগা, বান লাগা। দাদা, তে এখন গিয়া। এখন ব্যাগ তো পাইছি আমরা তান ধারো, তে তানে চুর কইবো না নি? এই যাও, যাও। আমি আমরা থানাত লইয়া যাইতাম এখন। আমি কুনুদিন হুনছি না, চুরি করতে হুনছি না। বুঝছি না কথা, ওই আইজ দেখলাম, যাউক্কা, আচ্ছা, যাউক্কা। ও মানুষটারে এখন, যাউক্কা। পালাও, ইয়ে করছি। তুমি বেজার অইও না। যাও, যাও, যাও। দেখছত নি? তোর মায়ে দোয়া করছইন আল্লার গেছে মনে কয়। আইজ তোর ইজ্জত জাগাত পাইছস নি করিয়া। আবার হয়তো জাগাতে যে বেইজ্জত অইছলে, আইজ আল্লায় তোর ইজ্জত দিয়া দিলাইছইন। যা, দুনিয়াত গিয়া, দুনিয়াত একমাত্র যুদি ইজ্জত পাইবার জাগা অয়, সওয়াব লুটিবার জাগা অয়, তে মা বাপ। তুই দৌড়ি যা, তোর মার উপর অনেক অত্যাচার করছস। তোর মার গেছে গিয়া হাত ধরি মাফ চা। দেখছত নি, মা বাপর দোয়া আল্লায় ফট করি কবুল করিলাইন। তুমি গিয়া কইছ গো, "মাই, আমি যা ভুল করছি, আর যা জীবনে করতাম না, আমারে মাফ করি দেও।" আমি অখন যাইয়ার গিয়া। যা, দৌড় দে। মা বাপর উপরে অত্যাচার করিয়া কুনু মানুষ দুনিয়াত সুখী অইতে পারছে না। হে চউখে দেখবো সুখী, কিন্তু হে সুখী থাকতো না। হয় তার ভিতরে জ্বালা থাকবো, হয় তার বাজারো ইজ্জত থাকতো নায়, আর নাইলে হে বেইজ্জত অইবো ঘাটে ঘাটে। আর যারা মা বাপরে ইজ্জত করে, মা বাপরে সম্মান দেয়, এরার সম্মান আল্লায় দেইন। জি, জি। দেখিস, তার টেকা কম থাকতে পারে, কিন্তু তার সম্মান থাকে বেশ। তুই দে ভাই, সারা জীবন দেখছি, আমি হুরুতে বড় অইছি মানে দেখছি, তুই নমাজ বাদ দিছত না, কিন্তু তোর একটা কমজুরি আছে, তোর মারে জুলুম, মার উপরে জুলুম করতে। আইজ দেখছত নি প্রমাণ। আর অউ মারে ফোন করছত, মায় কিমান কতখান দায়িত্বে বাড়িত। আল্লায় হুনিলাইছে, আবার তোর আল্লায় ইজ্জত দিলাইছে। অউ তুই তোর মারে বাড়ি ইয়া আত পা ভাঙ্গিলাইছ, ভাঙ্গিলিলে। তোরা কতখান তুই বিপদো পড়ি যাইস। আর যুদি কেউ তুই চায় তোরে মারিলিতো, বান্ধিলাইছে, কাটিলিতো তোরে। কিন্তু তুই তো একটু আগে তোর মারে মাইরধর করছত, জুলুম করছত। কিন্তু তুই যে বিপদো পড়ি যাবে, অউ সময় তোর মায় গিয়া কইবা কিতা জানোস নি? বাবা অকলটে, আমার ফুয়াগু ছাড়ি দে, মরে লাগে মারিলাও। মা জানতে রাজি অইযিবা তোরে বাঁচাইবার লাগি। কিন্তু আমরা ফুয়াইন্তে বুঝবায় না। আমরা প্রচুর মা বাপ অকলে বউত অত্যাচার করি। তুই দৌড়ি বাড়ি যা, গিয়া তোর মার ফাত ধরি মাফ চা। যা, আয়, আয়, আমি লইয়া আইমু, আয়। আয়। কথা করে নি মানষে, দেখছত নি? মা বাপে যুদি দোয়া করইন, তে দোয়া আল্লায় ঘুরে দিন না। আইজ আল্লায়, তুই চুর বনি গেছলে, আবার তুই ইজ্জত পাইছত তো? পাইছি। হ্যাঁ, আও, জলদি আও। জলদি আও। জলদি আও। ও ভাই রে, আমার ফুয়া কোথায় গেছে? মানষে মারলে রে। তোমার খালি দে। ও আইছে কি, তোমার ফুয়া লইয়া আইছে, চিন্তা করিও না, ফুয়া আনছে, আইছে, আইছে। আইছে রে বাবা। আইছে। বাবা তো, ইতা জীবনে করিও না। ভুল করলে যে আমার মাফ করিও। ইতা জীবনে করিও না। বাবা, আইছো নি? আল্লাহ, দেখছত নি? উঠো। কিলা আমার ফুয়া আইলো রে বাবা? দেখছত নি? কিলা আইলো রে? তোর মারে ভাই মারিয়া থুইয়া গেছলে। আইজ ও মায় তোমার লাগি কান্দিতরা। আমার ফুয়া করে মারছে, মারছইন নি বাবা? না, মারছইন না, মারছইন না। না, মারছইন না, মারছইন না। হ্যাঁ। ও যাও, মারে লইয়া ঘরো যাও। আর জীবনে মার উপর অত্যাচার করিও না। না, আর জীবনে উঠো। যাও। উঠো ভাই, যাও, যাও। ঘরো। যাও, দেখছো নি, ও মারে দয়াইন তো বিয়ালে। ঘরো। হ্যাঁ? মার উপর হাত উঠাইন নি? না, হ্যাঁ? জীবনেও না, জীবনেও না। মা রাজি খুশি করো। আর তৌবা করো যে মা বাবার কথা জীবনে আর দিন না। দেখছো নি, যে মারে মারিয়া গেছলা, ও মায় কান্দিয়া বেহুশ। দেখছো নি, মার দোয়া কতখান কামাইয়া। ঘরো, ঘরো। হ্যাঁ? আমার মাফ করি দিছো নি? যাও, আমি আর গিয়া, তো তোমার বলিও না। যাও। মাফ করছো নি আমারে? আও, আইজ ঘরো, তাইন বার অইতা এখন। যাও, তুমি ঘরো যাও। ঘরো গিয়া বও। সব কাপড় চোপড় ভর, ভরিয়া বারো ঘর থাকি। তোরে এখন নি আমি বাড়িত নিয়া দিতাম। আমার মা ঘরো রইতা। তোর কথা হুনিয়া আমি আমার মার উপরে কত অন্যায়ভাবে অত্যাচার করছি। আইজ আমি বুঝলাম। আইজ যুদি আমার মায় দোয়া করতা না, তে আমারে থানাতও দিলা অনে, আর কত মাইর মারলা অনে। আর আপনাইন্তরেও কইয়ার, মা বাপর উপরে যুদি আমার লাখান কেউ অত্যাচার করো, তে নমাজ রোজা কুচ্ছু কামো লাগতো না। দুনিয়াইতো বেইজ্জত অইবায়, আর আখেরাতো শান্তি পাইতায় না। যার কারণে ইলা ভুল কেউ করইন না জানি।